ខ្ញុំបាទសវណ្ណធីសូមជម្រាបសួរប្រិយមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសទាំងអស់ជាទីមេត្រីបាទសម្រាប់នាទីស្វែងយល់ពីភាសាបាលីខ្មែរបានវិលមកជួបប្រិយមិត្តផ្សាយថ្មីទៀតហើយបាទជាដំបូងសូមជម្រាបសួរលោកទៅកាំងបាទបាទជម្រាបសួរបងសវណ្ណធីបាទលោកទៅកាំងឥឡូវនេះឈានដល់សប្តាហ៍ទី58ហើយថាតើនៅក្នុងសប្តាហ៍ទី58នេះលោកចៅកៀងនឹងមានភាសាបាលីណាទៀតទេដើម្បីយកមកបង្ហាញជូនដល់ប្រិយមិត្តក៏ដូចជាប្រជាពលរដ្ឋខ្មែរដែលរងចាំអស់រយៈពេលមួយសប្តាហ៍នេះដើម្បីចង់ស្ដាប់ការបង្រៀនភាសាបាលីដោយលោកនោះបាទបាទអរគុណណាស់អរគុណណាស់ថ្ងៃនេះខ្ញុំមានភាសាបាលីជាច្រើនថាមានភាសាអវិជ្ជាអសិលធម៌អកុសលអនុធម៌អនមោទនីអសិទ្ធិអសមត្ថភាពបាននឹងមានភាច្រើនទៀតដែលយើងយកអត្ថដាក់ពីខាងដើមនឹងគឺយើងលើកយកមកពិចារណាបាទប៉ុន្តែមុននឹងបកស្រាយពីអវិជ្ជាជាដំបូងនេះខ្ញុំក៏សូមអញ្ជើញបាទបងប្អូនទាំងអស់ដែលបានកំពុងរៀនភាសាបាលីហ្នឹងដើម្បីបាទស្ដាប់ព្រះធម៌ថ្វាយទៅព្រះកោនាគមនោពលស័តបាទដែលជាព្រះមេត្តាដើមរបស់ខ្មែរដែលបានបង្កើតអក្សរសាស្ត្រជាតិរបស់យើងជាភាសាគឺភាសាបាលីនេះតែម្ដងចាំបងប្អូនសូមលើកដៃឡើងទៅអស់គ្នាអ្នកមោសេតេព្រះភគវាទោព្រះអរហន្តោព្រះសម្មាសម្ពុទ្ធោព្រះគុណកើជាព្រះធិរាជអ្នកមោសេតេព្រះភគវាទោព្រះអរហន្តោព្រះសម្មាសម្ពុទ្ធោព្រះគុណកើជាព្រះធិរាជអ្នកមោសេតេព្រះភគវាទោព្រះអរហន្តោព្រះសម្មាសម្ពុទ្ធោព្រះគុណកើជាព្រះអធិរាជរីកេរិយាជើងឌួងកើប្រកោរាជតតាំងចង្រើសោសោជ័យអញ្ជើញឌួងកើព្រះមេត្រីព្រះអង្គជេកព្រះអង្គចំព្រះអង្គជុំជំនុំក្តីអញ្ជើញឌួងកើព្រះមេនិលវោពោធិសត្វទាំង500អញ្ជើញឌួងកើព្រះបាទព្រំរាជទាំង500អញ្ជើញឌួងកើសកៈកើទេសកៈកើគួលអញ្ជើញឌួងកើព្រះសិរិអាមេត្រីត្រីពោធិសត្វតតាំងកាំងរើសោតោជ័យតាំងពនចាស់អ្នកមោតាំងសកៈលៀងលោលីចៅពនរាំងនឹងកាំងតេអ្នកមូតាំងសកកលៀងលោលីចៅពនរាំងនឹងកាំងតេអ្នកមូតាំងសកកលៀងលោលីចៅពនរាំងនឹងកាំងតេយុជចចងពនចក្រវាលចកពនចងតាចាសោចៅពនរាំងនឹងកាំងភពតេមនីលចៅទាំងឡាយចូលអ្នកបញ្ឈប់ទៅបាទអង្គើចៅអសិលធម៌នៅក្នុងលោកនេះមិនមែនជាអង្គើល្អនោះទេបាទឥឡូវយើងសូមផ្លេះតែប៉ុណ្ណឹងហើយយើងនឹងចាប់ផ្ដើមមកបោះស្រាយពីរបាយជូនជំរាបខាងដើមនោះបាទជាបន្តបន្តបាទកាលអតីតមុនខ្ញុំក៏បានបកស្រាយពាក្យថាកហវិជ្ជាបាទដែលយើងនិយាយអំពីវិជ្ជាមានន័យយ៉ាងដូចម្ដេចបាទឬក៏វិជ្ជាជីវៈនោះតើមានន័យដូចម្ដេចអញ្ចឹងថ្ងៃនេះខ្ញុំនឹងលើកយកពាក្យអវិជ្ជាម្ដងបាទពាក្យអវិជ្ជានេះក្នុងការពិចារណាថ្ងៃនេះគឺយើងលើកយកពាក្យអជាបច្ច័យមានពាក្យអវិជ្ជាពាក្យនេះកើតមកពីពាក្យវិជ្ជាបាទខ្ញុំនិយាយបត់ទៅបត់មកដើម្បីឲ្យយើងបានយល់ថាអវិជ្ជាហ្នឹងមានន័យថាវាកើតចេញមកពីពាក្យវិជ្ជា
บาช่างกาบอริยัยตือเราคลือโลกเตท้อคือสมบัยอย่างสมาธาวิจีเกียปัญหาได้บังการเอายืงมือคืนอาวิจีอุติฮอดูเจียยืงเลือกยอมเมดักนอมบอสังคมมุ่ยเนียนามุ่ยจังเต้กอดนั่งเมียนเตียวีนาวีเมียนนั่งกำสกายเมียนรถยนต์ตุ่มเนิ้อตุ่มเนิ้อเมียนอาหารหกจอกบอหรือโพกอัดควางโบใบบาเมียนเนี่ยบุ๋มรานั่งรอบโรยเนี่ยจิบใบปลิวละบาให้บานยืนยืนใบบอหรือยายมาประชีพโพรอดวิ่งกลองสังคมนุ่งครอลุงบาเตาหญ้าครอเมียนอาหารตู้เตียนเมียนรถยนต์ธรรมดาสมรภูมิมาบาเมียนมาเชียวใบทุนเทียนรอสมบัติสำหรับประกอบระบบดังไปยังจำชีวิตละไปใช้ปีเซิงคณีนี้ให้ได้บังการเอาเนียนเปียธาอาวิชีนี้ให้ก็ประดับทางจะหาตัวเต็นุลาอิจฉันติดตามการยูดังระบบมนุษย์เซิงเซิงคณีเนี่ยคล้ายยูธาเมาปียืนเชียนเนี่ยกรอนุ่งหลงง่วงมันคอมเรียนโตเอาเมียนดูเชียดูเกนูฮาวีชีปัญหาหรือก็ไล่ซ้อมดังบ้านชีเมดังน้อมดูเกตื้อประกอบชีเมียนยนเมียนเนี่ยอมราเมียนลอยกาสมบูรไปบ้านดูเคลียร์จังมันเข้าเคลียร์เต้ตอนแรกมันใส่คลาสีนั่งก็โยธาการจังปีเมย์ดับน้อมนู่ดวินเต้เมียนวิเชียหายมันพร้อมใจเลยมาดอสตัวกระไรกรอใจดังหนุกพองอากาศโรจีมันบังการเอาเมียนมุกบอนจานบ่าให้มันบังการเอาเมียนมอเตอร์เอาเมียนรถยนต์เอาเมียนกองไอ้นั่งน้องน้ำลายข้าวแต่ไม่เอาเนี่ยกรอนู่ไอ้เมียนหลับเทียบสิ่งที่บานได้ให้มันมังการเอาเงินการลวกสมดังสบายยางนั่นก็ต้องทำหลายข้าวทำไปเอาเนี่ยกรอนู้ติงบานทองได้บ่าให้มันมังการเอาเงินการร่วมในเมียนเตียสบายความรุ่งโดยจิตเมตต์นอนนู้ทองได้ใช่ไงบ้าตัวสนามมันอุเรียงเรียงครูนกับมันกาดล้างกราวเจดแล้ววิเชียนั้นตรายบางกาดล้างบ้าเลยตีหอกยำเอาบองพระโอนยืงมือในขนมสังคมประเทศอเมริกันจังยืนยออเมริกันมวยมาประชาชนแต่ว่ากมาอิทาหรือปาฟอลพวกในขนมสกมาหรือปาฟอลจังยืนยอประเทศอเมริกมวยมาประชาชนถ้าประเทศอเมริกันนั่งเมียนโฮเมียนเจ้าไทยมีดังนอมบอกกีน้องเมียนมาถุงเนื้อถุงเนื้อพายโกมใจคือมันดูเหมือนเมียนนะครับกลุ่มน้องของเมียนปากหายเมียนไอ้ห้อยปัตตาอาวิชีน้องมุ้ยจะยืนจังยืนทำในตัวมันเลยน้องเมียนนั่นคือประกาศกรอบกำพลึงตามใบโยมอกำลังมันดูบ่าให้มอกำลังมันดูหน่อยนะบองโอนดังเตะคือมอกำลังมันดูได้เนื้อขนมประเทศที่ละที่ได้เชียร์ประเทศสังคมไกลกรอนังอาเกี่ยหายวิธีนั้นบาเมียนห้อยปัญญาอาวิธีนั้นเราจะเมียนเรียนบาไปประกาศกรอบประกาศประกาศเรื่องต่อเยอะต่อจำเลอะเยอะต่อบังเยอะต่อประหามรู้นั่งปีนพอตื้อเดี๋ยวได้ใจกรอนในขนมตีโต้ตายนั่นก็บานคลาดหายพอต่อตีรักช่างก็บานคืนได้ในตีคลาดนั่นก็เกี่ยวกับการฉบับตลาดกาไม่กักก็ได้ไอตลาดกาต้องกับเพลิงนั่งมันพองการคือกระไดดอเนี่ยเนี่ยลวกกับเพลิงดอเนี่ยผลลัพธ์กับเพลิงเต้นะการคือกระไดแต่ทำเนี่ยบังทางเนี่ยไอ้เบาปีเนี่ยไอ้บังยี่นั่งไอ้บังเจี๊ยตรเมียนโต้งนั่งไอ้ดึกช่องช่องเย่ทาวิจีหยุดบังการเอาเมียนอาวิจีนุ่งไอ้บังช่างในขนมสังกุมมาทัวบ้ามันลูกในขนมลูกกาณาแต่ยืมเมียนวิจีกุ้งปูหอยหายยืมบานปัสสาวะที่จมรื้อหายยืมเหมือนบานพิจารณาตายืมกูปราปราวิเชียรบอยืมได้ยืมเมียนน้องเมียนยืมจิมเมดักนอนสังคมน้องเมียนยืมจิมเมดักนอนศาสนาน้องเมียนยืมจิมเมดักนอนกรมครัวซาภูมิคุ้มสลับอิจฉาการณ์ตายืมมันพร้อมยอมวิเชียนุ
ទៅចែករំលែកបាទទៅរៀបចំសង្គមរបស់យើងនឹងឲ្យដើរទៅរកផ្លូវកោតសោធទេអញ្ចឹងវិជានឹងក៏ខ្លាចទៅជាអវិជាបាទហើយកាលណាមានអវិជានៅក្នុងសង្គមមួយហើយសង្គមនោះត្រូវមានការចោលបាហារយនោះប្រកបជាខ្លាំងណាស់បាលួចប្លន់ចឹងអ្នកក្រហ្នឹងពេលដែលអត់ឃ្លានខ្លាំងទៅវាត្រូវកើតការទៅជាចោលបាទហើយបានទៅលួចអ្នកណាថាទៅលួចពីអ្នកដែលមានទ្រព្យសម្បត្តិដែលមានវិជ្ជាគុណគួរហ្នឹងបាទដែលកំពុងតែមានទ្រព្យគ្រប់បែបយ៉ាងមានអាហារគ្រប់បែបយ៉ាងហ្នឹងបាទហ្នឹងហើយដែលព្រះអង្គលោកបានសម្បែងថាវិជ្ជាបានបង្កើតអវិជ្ជាឥឡូវយើងដើម្បីកុំឲ្យមានអវិជ្ជាអ្នកមានវិជ្ជាហ្នឹងគួរតែចាយរំលែកទៅឲ្យមនុស្សម្នាដែលនៅក្នុងសង្គមជាមួយគ្នាហ្នឹងមិនថាមេដឹកនាំមិនថាអ្នកជាមេពាណិជ្ជកម្មមេលក់ដូរអីក្នុងសង្គមហ្នឹងបាទឬក៏អ្នកវិជ្ជាសាអ្នកបច្ចេកទេសអីទាំងអស់ហ្នឹងមានគ្រូពេទ្យអីអញ្ចឹងឡើងទៅបាទគឺធ្វើកិច្ចការហ្នឹងដើម្បីឲ្យមនុស្សនៅក្នុងលោកហ្នឹងបានធូរឲ្យមានជីវិតរស់នៅបានបាលគ្នាទៅអាហ្នឹងបានយើងអត់មានអវិជ្ជាក្នុងលោកនេះបាទចឹងថ្ងៃហ្នឹងគឺថាយើងចង់និយាយពាក្យហ្នឹងឲ្យបានស៊ីជម្រៅបន្តិចបាទហើយអវិជ្ជាហ្នឹងវាមិនមែនកើតពីណាទេបងប្អូនគឺកើតមកពីវិជ្ជាហ្នឹងតែម្ដងបទាហោដូចជាការបាញ់ទ្រពបារម័នណូដែលមានថាជាតិអុយថាញោមអញ្ចឹងអញ្ចឹងអាកបបាយបារម័នណូអុយថាញោមហ្នឹងវាក៏បង្កើតឲ្យមានគ្រោះថ្នាក់ដល់ប្រទេសនីមួយនីមួយហ្នឹងបានឲ្យលៀងលិចលួងទៅតាមតំបន់ដែលរស់នៅរបស់សត្វលោកហ្នឹងនឹងគេហៅអវិជ្ជាកាលណាភ្លៀងហ្នឹងមកខ្លាំងកបបាយបោះលិចលួងស្លាប់មនុស្សហើយចម្លៀសជាពលរដ្ឋក្រីក្រហ្នឹងពីកន្លែងមួយទៅកន្លែងមួយហ្នឹងហើយដែលខ្ញុំចង់និយាយថាវាបណ្ដាលមកពីវិជ្ជាបាទដូចជាអាហារអុកចុកគេហៅថាត្រីងៀបហ្នឹងបើសិនណាជាយើងអត់ដាក់ឆ្នាំពលការពីរុយទេត្រីហ្នឹងវាប្រកាសជាកៅណាអញ្ចឹងមនុស្សហ្នឹងក៏ខំប្រឹងស្វែងយល់ថាតើត្រូវធ្វើឆ្នាំយ៉ាងណាដើម្បីកុំឲ្យរុយហ្នឹងពងដាក់ត្រីហ្នឹងបានអញ្ចឹងរុយហ្នឹងកាលណាប្រទៅពងដាក់ត្រីហ្នឹងវាពលស្លាប់ហើយក្រោយពីរដូវគឺញើក៏បានយកឆ្នាំហ្នឹងមកដាក់នៅក្នុងត្រីងៀតហ្នឹងបាទហ្នឹងហើយការរកឃើញឆ្នាំពលនោះអាចគេហៅថាវិជ្ជាហើយក៏បានចេញមកអវិជ្ជាគឺយកឆ្នាំហ្នឹងទៅដាក់នៅក្នុងត្រីងៀតហើយយើងទាំងអស់គ្នាហ្នឹងក៏ទៅពេញត្រីងៀតហ្នឹងយកមកទទួលទានទៅពេលហ្នឹងយើងហ្នឹងក៏មានជំងឺណាយើងនឹងក៏ត្រូវការរោឆ្នាំដើម្បីមកបបាក់ជាតិពលហ្នឹងអញ្ចឹងយើងនឹងត្រូវខោជូតខោបេះដូងខោខ្លើមខោស្ពែរលីស្ពែរលីអីចឹងកើតមហារីកមហាអីចឹងអាហ្នឹងហើយវាចាញ់ពីវិជាដែលយើងបានរកឃើញចាថ្ងៃហ្នឹងសូមចង់បញ្ជាក់ឲ្យវិជាទៀតថាវិជាទាំងឡាយហ្នឹងកាលណាតែមានហើយហើយយើងមិនបានពិចារណាច្បាស់លាស់បាទពេលហ្នឹងហើយបាទកើតអវិជ្ជាហ្នឹងឯងបាទដូចជាយើងលើកយកពីសង្គមបារាំងសម័យអាណានិគមបារាំងអញ្ចឹងផងដែរបារាំងហ្នឹងគាត់សម្ដែងការពុតទៅគាត់សម្លាប់តែអ្នកចេះដឹងទេសម័យអាណានិគមបារាំងបាទចាប់អ្នកចេះដឹងតាំងពីគ្រូបង្រៀនតាំងពីគ្រូខ្មែរគ្រូឆ្នាំបាទសគីវត្តអីអញ្ចឹងចាប់យកទៅសម្លាប់ទាំងអស់ព្រោះហេតុអ្វីព្រោះវាយល់ថាកាលណាតែមានអ្នកចេះដឹងនៅក្នុងសម័យនឹងច្រើនមានអ្នកមានកំណត់យល់ដឹងច្រើនអញ្ចឹងប្រកាសជាប្រឆាំងបារាំងមិនឲ្យបារាំងហ្នឹងបានជីជន់ធ្វើអាណានិគមនៅលើប្រទេសរបស់ខ្មែរយើងបានទេគេបងប្អូនឃើញទេឲ្យតែយើងពិចារណាទៅបានយើងមើលឃើញល្អចឹងវិជាហ្នឹងគឺបណ្ដាលឲ្យកើតជាអវិជ្ជាបាទចឹងបងប្អូនថ្ងៃនេះខ្ញុំក្នុងនាមថាជាមនុស្សម្នាក់ដែលធ្លាប់បានឆ្លងកាត់ការរៀនសូត្រ
ยิบเสียงกาสักซาเพียสอบซาพิซาบอลเลยบ้าจะมันเนี่ยปลาจังไรแต่การมาของลูกนั้นลูกดอกฟิลการตัวจีนปลาไงก็มีชัดจังพื้นงวงวิ่งรู้บานมือคืนทาวิจีวิอาคลายตัวจีอาวิจีวิจีซาวอนบ้านจังไทยนั่งจังยิบกันเนี่ยแต่เมียนวิจีรู้มาเอาเทียครูนลังครูทาวิจีระบอนเนี้ยมันดังทาเนี้ยนั่งยีตือบานพอไปยาวมาต่อจีหรือมูยางนะเนี้ยนั่งยีตือคือเอาเมียนสาวมีตะกำมาต่อประเทศจีครูนายนั่งยางนะบานโดยสอบไงจังอ่ะเจ๊ยิงนอมขณีงานอายดาวมาบอกครูนายทาอัศราเอาที่ออกมาโตขึ้นต้นมาโตยิ่งออกเรียนไงสิบางรุมมีตาดาวระบอกมาได้ที่บานสลับตกนอนนั้นเกี่ยงหายทาตีปรับต่อปรายืนฟังง่ายยิ่งคืนเนี่ยเรียนวิชีหรือเรียนที่ปรางแสนุไอตุนเรียนต่อเขี่ยมาก็ได้จะหาได้ครูนายนั้นฮะที่อาสราหายดักวิชีมุ้ยสำหรับกองทานที่ถ้ากองนั้นจิตใจรวมระบายบามันแมนเทียสตรีดำเนียนกลสำหรับเอายืนกระบโบเชียจิตเปรียบาคลาไปทั้งอาสรานั้นบาจิตใจทั่วอำเภอมันตรังมันตรึกอ่ะตลอดท้อน้องสุขุมมันรู้นั่งก็เมียนตีดบาโดยกลายคลานั้นก็ประกาศมกระโปรวมเรย์เมียนคลาตือเมียนแต่ข้าวคลายตรำตรำกวดเลยนั่งไอ้ดอกนั่งเมียนแต่อายสนอไปเชื่อมมาโตได้กินดักไหลรวมมาหนึ่งตาอัศราไอ้จังตืออัศราคลับไอ้จังตืนะเดี๋ยวเมียนจังตีนนะมันเอาไปมาให้ฉันนะมาชมเยทนาลามิจิโน่ดีอย่างมาไปดักมายืนรวมเลยกับมายังตือลืดลืนตือกับวังดาวอยู่มาอยู่หมกเมียนใส่เมียนตราละครนั่งยังแต่ก็บางตัวจังเมาปีกลายพักลายสีนั่งตือบางตัวชุลรู้วิ่งวิ่งเงี้ยวิ่งวิ่งได้ตาวิ่งได้ใส่เลยดังไม้ดังเลยสกอตเลยเลยสกอตออมาหนังอ่ะเชนทีวีจีหนังอ่ะเห็นไหมจังตรานั่งในนาคนละทางคลาเมาปีบารังคลาเมาปีอัลมังคลาเตอร์เมาปียุนคลาเตอร์เมาปีซีมบ้าคลาเตอร์ก็เมาปีประเทศนี้ประเทศนู้นสตัมเบนมาสตัมเบนบาคุณลอบรำตรานุ่งประกาศตัดเบี้ยมูชบาลอตอนท้ายก่อนสตังท้ายก่อนกับบาหมอกบกเนียคลาเตอร์เมื่อไงจะงำจองยืนเอาวิจีบ้านบางการเชิงจีเอาวิจีตาจึงกูรู้นอมเคลียพิจารณาเวรจึงนั่งตีมาแต่ตามกาฟอมกูตาขมานสุนรีลำปีเปียท้าเกียร์หาสเตะหุกของตาจังบองโอนลำใบยืนยั่วเท้ายืนนอมเคลียทุกอย่างนะลำใบเอาวิจีนุเอาวิเลนยืนขยาวิจีบ้านเอาวิตาจิตเลยล้อเลยจะยืนนอมเคลียตาจะรอเปียสังสารนุชาวมันอูดมันแห้งถักลูนนั่งจีเนียเจกิจีต่อปีนุปานอันน้องเฮ้ยคือจีเกียหาสตัยบ้าจังไรดูจิมเบียนเกจังสู้บ้าจังผมปาทีเมียนนาสู้ไอ้บ้าสมเจนถึงนัวลูกชายเพื่อนก็สำหรับอาวิเชียได้คลอกเฮงหรือส่องเทศนาปัจจุบันทางอาวิเชียนึงคือจังยิ่งท่ายืมอาจจะเราไอ้ตกดักครูมันอาจจะเราสุขแผ่นกุลดักกรมครูสาบานได้ซาได้ยืมนึกวิอาวิเชียขนมครูโดยทำมันมีนสมาร์ตพิบมันมีจำแนกดังแต่เอาไว้เดินลูกเจ้าแกงบานลึกลางมันแบบนี้คืออาวิเชียกัดเชิงมาปีวิเชียตัววิ่งถ้าตาคือนั่งก็ยังไม่ได้ลูกชายแกงบ้านนั่งง่ายจะมาแต่ปกติมายืนออกจิตรานสนามห้าผมไว้เราสนามห้าเงินสนองราชการบอกประปาตู้สรอคือทายืนมันบานเยาว์ปีนั่งเมาปิจารณาเอาชะบาล้อท่าตาอาวิจีนั่งเอาตะการเมาปีนั้นบ้ากลายยังไงเราช่อมจอมใหญ่กระซองต่อออกจิตีกรุบ
บาปยาเทราลุเทระกรุปองไตแต่ประสชางกาปิสมาบิยยมปีอาบิจีนังนองคลูนอ้อยกาลตุจีสักยีวิอักรอุยตอนแรกคนมันพรมแป้งหาอาบิจีนังวิกาจังปีบิจีบ้ารวบหาบาลคมีนบิจีเทือมันมีนาบิจีบาลเลยในคลองโลกนั่งจะมาช้ำจองปิจิฮับปิจิอตีขาพีไกรกรอกการลางดอยมายืมมือคืนที่เมียนบานรับบอลเนี่ยเมียนทีนี้การชี้จวนก็ถึงกังยืมมือคืนจะลืมเนี่ยแต่บานกรุกรองนักนอมนั่งเมาหลุมโลกบ่มเปียลืมเนี่ยไกรกรอทีนี้จังวิรไลนั่งยืมตอนยี่มันมายืมยี่ทำเอาพี่เนี่ยไอ้นั่งมีปิจิเลยบ้าไรนั่งฉันให้ความทั้งไงนี่ความช่างบางสตัวในที่หาสตินั่งเอาบอมโฟนมายืนยูลนะถ้ายืนมูลหักก็ได้ตามอย่างยืนนั่งยืนกาชิจอนว่ามันพร้อมโยกาเช็ดดังบอกลูนที่เนี่ยมีนั่งเมาหมอช่วยเนี่ยรอตั้งอาจารย์ยืนดูที่บ่ายที่โยกาเมียนบานบอกลูนั่งเมาเต็งกระวันเมาชิจอนเมาสังกัดสังกัดมันง่ายที่หาทางวิธีนั่งมาการลางเมาบายที่บังการอาบิชีตะวันบายฉันยิ่งรูดรูนั่งยิ่งจำมันยุ่งละยุ่งดำใบยืนประตอตะตีอาสละทอตะตีบ้านฉันบิชีนั่งมองโอมมันแมงยิ่งจะหาไปเรียนเรียนหาใจหายยอมมาต่อเปรียนก็วิ่งยอมมาต่อกรมครัวซาวิ่งยอมมาต่อสังคมชีวิตหาทางอ่านวัวตะบานอลูกตีนะมองโอมมันแมงจังอย่างตรงตีบ่าวที่ฮอดูจะยืงผลลัพธ์สร้างยังผลลัพธ์เรื่องเงี้ยผลลัพธ์บ้านลงแปลงผลลัพธ์ตึกเรื่องสำราบปังปังการสำราบเนี่ยน้องก็ไปวิจิตรมาบอสมีวิจิตรยืนเวกาตีมาตอนมีวิจิตรนั่งกลมเตยชมาล้อมาโดยที่ยอหมูโตมวยยังมาคือเนี่ยได้ผลลัพธ์มาโตน้องมีวิจิตรคนตายไปได้เนี่ยนั่งยอมมาโตมาชี้เลื่อนตะบกตะบกมันลุ่มเนี่ยทีบ้านเราที่มุกลูนั่งฟาดตื้อนั่งมันลอยซาไปชี้ไปชี้ได้แต่ที่มาโตบ้านหายบ้านหายก็บ้านพักตราแต่การเมาปีไปชี้ระบอเนี่ยพักตราเนาะจังหายบ้านพระอ้อมลูกบ้านปตายชมเลยจำเลยขนมเบียร์ทานเนาะทานมาลุ่มเลยเครื่องลุ่มมาเนี่ยมันเนี่ยไม่เงียนไปชี้ลอยลูนลอยไล่ยำปีขี้មានបរោណាម្នាក់លងងនោះផងទេនេះគឺស្ដីរបស់ព្រះពុទ្ធនិយមបាទបាទវិជ្ជាទាំងអស់នោះហើយតែធ្វើឲ្យមនុស្សហ្នឹងកើតមានអវិជ្ជាណែកន្លែងហ្នឹងអាចតតែយើងជួកន្លែងហ្នឹងបានព្រះលោកបានសំដែងឬក៏បុគ្គលទីអ្នកប្រាជ្ញហ្នឹងបានសំដែងទៅហើយជួយយើងទាំងអស់គ្នាហ្នឹងឲ្យជួបភាពរុងរឿងភាពមានតែវិជ្ជាអត់មានអវិជ្ជាបាទឥឡូវខ្ញុំសូមលើកយកថាបើប៉ុនយើងកុំផាត់ត្រានៅពេលដែលយើងបើកបរយន្តបើកបរម៉ូតូហើយហាងត្រាហ្នឹងអញ្ចឹងហើយយើងមិនលក់ត្រាទៅឲ្យអ្នកដែលបើកបរណាអញ្ចឹងកាលណាថាអ្នកឯងបើកឡានទៅដល់មុខកន្លែងហាងលក់ចំណេញអ្នកលក់ត្រាហ្នឹងក៏និយាយថាអ្នកឯងបើកឡានខ្ញុំមិនអនុញ្ញាតឲ្យលក់ត្រាឲ្យអ្នកឯងតើយើងធ្វើបានឬអត់ក្នុងហើយបានជាវិជាចឹងនៅក្នុងហ្នឹងគឺខ្ញុំចង់និយាយអំពីអ្នកលក់គួរមានវិជ្ជាជីវៈមួយច្បាស់លាស់គឺគួរលក់ស្រាទៅឲ្យអ្នកណាហើយគួរលក់គ្រឿងញៀនរបស់ហ្នឹងទៅឲ្យអ្នកណាដើម្បីឲ្យវាតំនឹងការដែលខ្លួនបានផលិតស្រានឹងជាស្រវឹងហើយនឹងគ្រឿងញៀនទាំងឡាយទៅមកក្នុងហើយដែលយើងចង់និយាយថាវិជ្ជាបាទវិជ្ជាឥឡូវមានសំណួរទៀតបងស្វាទីបាទលោកតាកាំងសម្រាប់ពិសាបលើបន្តទៀតដូចជាពាក្យអសិលធម៌សូមឲ្យលោកតាកាំងលើកទៅសព្ទាក្រោយឥឡូវនេះយើងលើកជាសំណួររបស់ប្រិយមិត្តយើងបន្តទៀតបាទលោកចិត្តគៀននៅសប្តាហ៍នេះមានពិមិត្តយើងចង់ដឹងថាតើកសិកម្មខ្មែរក៏ដូចជាលេខនិពន្ធខ្មែរហ្នឹងកាលសម័យដែលកម្ពុជារុងរឿងហ្នឹងមានអតិពលទៅលើអរិយធម៌បរទេសដែរទេបាទបាទអរគុណណាអរគុណណានឹងទីអតតនឹងវិជាដែរអញ្ចឹងយើងចូលក្នុងសាច់រឿងដែលយើងត្រូវបកស្រាយប
้าคาขนมเวียงสัตว์วัวที่ผมบุยมาต่อสัตว์วัวที่ผมไปถึงท่าเรือทอดบอกมาเมียนเพียรุ่งเรืองตือทางป่าซอกแซบ้านยิงคืนท่ายืมเมียนซอกซาฟราบ้านเมียนกาวิวอดเมียนการิจมราเราดอเมียนซอกซาสุดใจตกในท้องสนาจะรับผิดพองมาประทานกาซอกซาฟราชีร์บอนเอฟชีคืนท่าทำไมบานโยสลักนาวบาสลักจ้าโดยเจียบาสลักเซงบาโยมาพูเจียสุดพื้นหรือก็คุ้มปีนำไปสุดเสียต่อไอเจียใจนั่นคือสลักรถบายืนบานสุดเสียต่อจิตรามาต่อสักไงบารุลฮาวดารวิญสัตว์วอดีคุ้มไปมาตัวสัตว์วอดีดับประเทศชิดมาเยือนกับบานกาลกันแน่ตามระยะศาสนาประกาศมีคุมโนโปริสานสตรีขมาดับบานตะบัวเรียนขนมศาสนาประกาศมีคุมโนโปริสานสตรีขมาจังอ้อนกบาลดันกับบาจิงจำเลียงดำลมไม่เอาบังการบานเชียบบ่อตะโรเชียบานบานเชียตันนัดบาไตรจังยืนเอาสาวเปียไตรผ่องได้ไอ้กบาลเสียโซนเลือดตันนัดไตรนู้แต่เมียนตอบชวนมาตอบไงขมายืนหายถ่ายย้อนนุ่งไอ้บางจังยืนเชิงทางขนมเวียนสัตว์วัวตีผมไปดอกสัตว์วัวตีดอกบานนังเชียนจะดอกสัตว์วัวตีดับไว้ฉันรอพรามเลยฉันนั่งเคยทางประเทศจีนยืนบานนอมวิจิตรชาญตีประเทศจีนบอกขมาเถิดกันประเทศจันมูจินนุนเถิดกันประเทศชวีโครงการนั้นว่าตอนมีชุมชีพชาติในเรือกองนั่งยืนหายชวีบ้าให้เกิดการภูมิเกิดการอันดีบ้าที่พื้นทางดูเชียร์ในประเทศอันดีทำไงกับบ้านเยอะเปรียบพอขมาเติมชาติบ้าตือดักนอนศาสนามุ่ยจะขมายืนดักมัวเอาพระองค์ทางประบาดใจบ้านความตายบ้าเลยยืนมือเติมยืนพื้นทางเป็นเบียร์สับไงเมียนจิ้มเนื้อมาเลือกประบาดกายบันบอกมาอันจานอาจีฮาหรือปริยานุธาจายเดลบาปันตาขมาลงทงบอลยายเต้เมียนขมาจิ้มนูนโตเต้เดบานตะดอนทีมัวตรมาปริยาบาดกายบันจิปริยานาสตีมูจะบอกมาท่าเชียจายล์ดังนั้นเด็กคำจองในใจท่าพิจิประวัติฟังอุ้ยได้ยืมบานเพื่อตำนาตอบชอบตะดอลโปรตีนเบียร์เกลียนูบาเยอยืนคืนทาศาสนาบอกมายืมปัญญาที่มันก็ตอบตอนนี้ได้หาเตรียมหาศาสนาประบาดกายบัญชาที่อาจารย์นู้กูเนี่ยลุ้นบาในขนมสมัยกาได้ประบาดกายบัญชาตำนาหมอกันเปลี่ยนโกรธมาโนกระองปราบออกเบียนข่าวคลีเออไอประเทศดีขนมสมัยนู้จำชื่อทามันตอนทนลึกขนาดสมัครนังบานไปไอ้ออลูกเมาปีแรงก็ตอบเจตันเยธาคนจีนเมาเลียเปียสตรีเอาขมาแล้วนะวิธีเรื่องกำไรมูย่อยบ้าเรื่องกำไรเนี่ยนะบองโอนตัวประบาดใจปัญญาในซาโลเราสับไงขนมประเทศดีนั่งก็เกยฉลารูปร้องตาได้เจ้าประบาดใจปัญญาก็บานนอมเยอะพิซาบลัยเราบอกมาจีจันคนไทยเรายืนขมิ้นเอาการดำไว้เจอสายจีวพิษาบอนดีตาเมียนพิษาหนักล้านรายประหาประหารพิษาบอกมาเอายืนสองทางตาเปลี่ยนังกูนดีการมุนมาหรือมวยก็มาการมุนดีตัวสับไงเมียนตาบารังใจเอเกี่ยนี่สำราญเปลี่ยนทั้งลายนู้ทายืนเตยจำลองเปลี่ยนดีคนไทยมันเมียนมาหนามุ้ยบานสัตว์เรียนโซนอันปีการเยียดได้บอนเดียมาการตัดใบขมาหายขมาบานพื้นธรรมนาเท่ากันตัดใบเดียนอุบลผ่องเตยคำเชื่อท่าเลยยืนมือเปลี่ยนในจักรในขนมปิพุโลกบาประเทศเดียดมือมีอารอนายรอนจมูกประเทศนามุ่ยจังตรึสมาพิธีตั้งปีนั่งมีนกานอมจันนอมโจสมาขี้จังยืนคืนทาบอมดีนอมโจมาตกไม้จังอันดีนั่งดำไปเชยพีศาขมาดำไปตูลยาพลัดพอร์บอกขมาดำไปรูนายจมูกขมาจังดีนั่งกอดรอยบานเรียนโตพีศาขมา
ហើយវិជ្ជាផលិតផលរបស់ខ្មែរទៅកាន់ប្រទេសឥណ្ឌាហើយយ៉ាងហោចណាស់ក៏ឥណ្ឌាដែលរួមនៅស្រុកខ្មែរបាននាំយកបច្ចេកវិទ្យារបស់ខ្មែរទៅកាន់ប្រទេសឥណ្ឌាផងដែរចឹងជឿថានៅក្នុងរវាងសតវត្សទី8ដល់សតវត្សទី15ឃើញថាប្រទេសយើងបាននាំអក្សរសាស្ត្រនាំវិជ្ជាជីវៈមួយចំនួនទៅកាន់បរទេសជាពិសេសគឺការតម្បាញដ៏ល្អរបស់ខ្មែរដែលធ្វើដោយឈើមានតម្លៃក៏បានធ្វើដំណើរទៅកាន់ប្រទេសទាំងនោះគឺជាសមាភាគីដែលជួយឲ្យប្រទេសជាតិដែលគេមានបញ្ញាឆ្លាតឆ្លៀវៃនោះបានធ្វើម៉ាស៊ីនត្បាញរហូតដល់សពថ្ងៃនេះផងដែរបាទបានលោកចាស់គេមួយទៀតមានការលើកឡើងថាលេខ0ហ្នឹងក៏ថាខ្មែរហ្នឹងជាអ្នករកឃើញមុនដែរតើរឿងហ្នឹងលោកអាចជម្រាបបានបាទខ្ញុំក៏ដូចជាអ្នកប្រាជ្ញទាំងអស់នោះដែរគឺខ្ញុំអះអាងថាលេខ0ហ្នឹងខ្មែរយើងជាអ្នករកឃើញបាទព្រោះព្រះរបស់ខ្មែរមានពាក្យថាអង្គជុំតាំងពីសម័យព្រះកៅបរិយម្លេះបាទហើយព្រះមេត្រីហ្នឹងមិនមានព្រះអង្គជេកព្រះអង្គចោមព្រះអង្គជុំពាក្យជុំនោះគឺស្មើនឹងលេខ0ដោយពីសម័យបុរាណហ្នឹងខ្មែរយើងបានប្រើលេខ0ហើយយើងបានអានលេខ0នោះថាជាជុំរហូតមកដល់សពថ្ងៃយើងហើយកងជុំនៅសល់ក្រៅមកដល់សពថ្ងៃផងដែរអញ្ចឹងបើយើងសិក្សាអំពីពាក្យថាអង្គជុំនោះគិតមកដល់សពថ្ងៃមានរយៈពេល2000បាទ200ទៅ2500ឆ្នាំហើយមុនគ្រិស្តសករាជខ្មែរយើងមានសាសនា1000ឆ្នាំរួចទៅហើយអញ្ចឹងបាទវចនារបស់សាសនាបកោនេះគុំណោពោរស័នមានព្រះអង្គជេកព្រះអង្គចំព្រះអង្គជុំព្រះអង្គច័ន្ទបាទហើយព្រះលក្ខិណាវងនោះក៏គេបានឃើញព្រះអង្គមានលេខ0ហ្នឹងនៅពីលើប្រកែក៏ដូចជានៅពីក្រោយខ្នងអញ្ចឹងខ្ញុំគិតសន្ឋានថាពួកសម័យនោះប្រទេសមួយចំនួនដូចជាអេរីក៏ជាដំណងរបស់ខ្មែរហើយលេខអក្សរដែលគេបានរកឃើញគឺនៅក្នុងរ៉ូម៉ាំងហើយរ៉ូម៉ាំងបើយើងនិយាយទៅយើងមានអក្សរសាស្ត្រហើយរ៉ូម៉ាំងទើបតែមានសញ្ញាទេបងបងប្អូនទៅលេងអេស៊ីទៅបងប្អូនបានឃើញជាងរបស់ប្រទេសអេស៊ីវានៅក្នុងចក្រភពរ៉ូម៉ាំងហ្នឹងឃើញថានៅមានរូបភាពជាសញ្ញានៅឡើយបានអញ្ចឹងបើសិនជាយើងព្រាបធៀបទាំងអស់ដោយយកផ្កាតាំងនៅក្នុងរូបចម្លាស់ព្រះអង្គជុំយកមកពិចារណាគឺកងជុំនៅក្នុងបាតដៃរបស់ព្រះនាងនោះគេឃើញថាលេខ0ហ្នឹងប្រកបជាខ្មែរជាអ្នករកឃើញមុនគេនៅលើពិភពលោកនេះហើយខ្មែរយើងបានសន្និដ្ឋានថាផែនដីមានរាងមូលមិនមែនផែនដីមានរាងតបែកដូចជាសាមណគោដំទេហើយគេឃើញថានៅក្នុងសម័យកាលនោះខ្មែរយើងបានដឹងថាផែនដីមានរាងមូលរួចទៅហើយបាទអញ្ចឹងយើងឃើញថាដូចជាវត្ថុប្រើប្រាស់របស់ខ្មែរមួយចំនួនដូចជាកងចក្រកន្ទេលហោះបាទខ្ញុំចង់ជម្រាបថាសពថ្ងៃហ្នឹងក៏គេអាចធ្វើកន្ទេលហោះហ្នឹងហោះបានទេមិនមានសល់ទេគឺគេប្រើចលនាមីត្រូមិចរបស់ព្រះខ័នបាទខ្ញុំមិនតន់ចង់ប្រាប់បងប្អូនខ្មែរទាំងអស់ទៅឲ្យបងប្អូនខ្មែររៀនភាសាបាលីម្ដងមួយទីម្ដងមួយទីដើម្បីយើងអាចការពារសមាធិផលដែលយើងនឹងធ្វើតាមថ្មីនោះឲ្យគង់វង្សបានព្រោះភាសាបាលីនោះមានដើមជាអាចជួយយើងឲ្យការពារទ្រព្យសម្បត្តិរបស់យើងបាទខ្លះខ្ញុំក៏សូមនិយាយទៅកាន់ខ្មែរទាំងអស់ទូទាំងប្រទេសទាំងក្រៅប្រទេសបើយើងរួមគ្នាសូត្របាលីបាពាន់ឆ្នាំទាំងអស់គ្នាទីបំផុតព្រះដែលបរទេសលួចយកទៅនឹងវិលត្រឡប់មកកាន់ព្រះនគរខ្មែរវិញហើយមានប្រាក់ទ្រព្យសម្បត្តិមានពេជ្រមានត្បូងមានមាសសម្រាប់បាទាំងអស់នោះគាត់ត្រូវហែត្រឡប់មកកាន់នគរកណ្ដាលវិញផងដែរ
จังบองโอนไม่ก็มันชื่อนอนคุณตาบองเรียนเต้บ้าตะลีนุกมายืนปลาตังปีตามสัตว์บัวตังปีสัตว์บัวตีมุยอายุเคยทาปฏิจจาร์มาเชียนเปียนตะเบยบอยืนมุนเตได้ยืนเตเชียนเปียนเคนุกบ้าบินยินพอตังจิจาร์มาชวนจังกุมรีบปลาบ้านลูกเสียงมีสำนวนมุทิตมุนหนึ่งโจดอกาเบาสลายปีประสาทองโกวัดมันต่อติดประจิมบอยืนมันติดเชียงหาสมเนตได้จองหนึ่งจองไอ้ลูกชุดเบาสลายเจ้าทรงตันหนึ่งตุ่มนี้วิลไม่อันลุงบุญหรือเปล่าบ้านมันตายไปเลยครับกลายการศึกษาในครั้งไงนี้ตัวยืนในยอปีตัวยืนจำตายมาตลอดการีนะจากเรายืนต้องวิ่งไปลงบูนนั่นในต่อยหลายชั้นตัวยืนกองศึกษาปีวิจิบางชั้นเจ้าตองนั่งวิจิจังส่งเลือดตัดไปไกลอาจารย์ยืนมันต่อตัวไอ้ขมเอายืนบิดบาดต่อสายตัวปีต้องมีจุ่มหน่อยคลาดยืนหอบโจขณีมาอะไรยืนบอร์ยาอีบรรทออที่ฉันมันเลือกเยอะอันปีตัดมนต์นักสมานบอร์ยาอันปีแต่จาไรรีนั่งก็มาคือตั้งนาตัดดอลลูกเรียกมาให้เขาที่ได้เปรียนเรียนจังไปอังได้ยืนหน้าตาอังเจอังจอมอังจุมนั่งก็มาหนุ่มเปรียนเรียนเกิดมาอันปีเบียธารีจานังปลาถัดตัดไทยกบาลปัญญุลบาลิกยมโคลบันเต้บาปัญญุลเบียธารีนุ่งทาในขนมไทยบอธารีนังเมียนเปรียปลีสู้บาในขนมไทยแดงของใบนังเมียนเปรียปลีสู้บาหอยอาชุยประเนียงในขนมเปดประเนียงโตทอในขนมตีรามแดงปูงโดยจีเมียนกรุ๊กนาดอยเพียงอหรือกับครัวขนาดใดมีจูฟังกรีไอหรือก็มีรถเตียไอจังเคยทำประเดี๋ยวกวงในทางน้องกูเฮียมอและบางฟางนู้คือมันเรียนครัวขนาดไว้คาบานเต้บางจังยังเคยทำเปดาพูดตำนาดาตำรังตือสลายลูกตะเรียนยังยังเคยทำไปอ้อมประมาณปัญญูยางดูชาวไอไอ้กบาลมูกันใส่ผ้าห่มระบอบปนียงแต่ลายระบอบปนียงบานช่องไตนองไงเรียบพิธีบ่มบัวเปลี่ยนเรียนไตคือจารายนุบานเชียงบะบองโอนจองดังผาเปรียบเรียสูนติมูอย่างนะบองโอนงานช่วยดำเนินมาการขายชิมเรียบมาดอกเตียกย่อมหายจำหนึ่งเรียกจำมูกระแนบหาอมนู้อาคลายใจเจี๊ยบแบบเรียสูนู้หนึ่งบานมืออัดบานคือจะมาทาปไปนี่บอกไหมคือเกจื้อติเลบาลัยนูไอบาลัยนูอาชายนึกตลอดอัดมอดังไรเด็ดเลียมาสกอบหรือประเมียงนูบานป้ายบานเป็นเจ้าปราบอมปีบูฮัดไอ้บานตะเรียนนั่งตะเมียนใบผมใบจังไงนี่ช่างจังเป็นเจ้าจูนผ่านเลยน้องตัดเปรียบโอปมาโดยบังมวยกาณาบอกจอนั่งเทียบไปจึงมาจังระลอกนั่งไหวตัวตื้อข้างตะบงนะบองโอนบาสันเทียบจอนั่งเทียบติดการระลอกนั่งตัวไหวฉลังตื้อข้างไหลจังตัดนั่งจิตรู้ข้าวนาบอกชอบเทียบอีกการยืมมันอาจจะเนื้อหมอดระเบียงทางไหลหรือก็มอดสมดทางไหลหรือก็ทะเลทางไหลบานเต้บรรดาเราเมียนกรวดนายบองโอนจะน้ำมือดอกบอกธนาเชียชอบอีกการทายเมียนกูกระไปได้เนื้อเมียนบรรดุมเมียนในทางไหลระเบียงเป็นโนรุนเตียพระบังในเนื้อทางไหลระเบียงอับบังเนี่ยได้เนื้อทางกาสเปียงตีจนน้องไงนี่คลองตาจมจองจมรีปมปีระดมแม่จะบริจาคนู้คือตักนี่ไอ้แต่มาลองปีโบราณขมายืนบานโจทย์อะไรขนมตะกายกับบานรอยเฉลิมนุมณีได้เมียนจมือได้เมียนรูแต่ชมานอาธาอธิบายข้างบ่าวนู้ขนมสายตีประมาณนู้บาฮาก็อาจีผ่องไปฉันสักเมียนประยาวจิตราโดยจีเอายืง
บานโรเรียนเมียนจีวันสอบไงจังแตงอ่อนงอ้อยเรียมีไตรจังใบอ่อนกับบานสมยุลติดต่อเปรียชาไรนายกบงบูนุอ่อยบานยุลมาเลยสลายทางการยุลในคำนึงมันตอมปีเปรียชาไรกับบานพื้นนาตือชลองการจำเพลย์กับดาวได้ที่บานบ้านตั้งรูปสมเด็จชาเปรียสมัยรีนุยังไงสมัยรุ่นในจำกันตาพลอยพระองค์เรียนใบบูนเกียรติดอยมกอกหายใบดังบูนระบอพระองค์นุ่มเรียนการวัดทอกเตจิจานบาดไปตามกาบิลีได้ยืนบานวลันยูระบอพระองค์โดยวัดจารีคลาไปกับบานเอาพระองค์กันกาชูบาหายกันสนุสอกบาดยืนได้สำหรับทวายไตรเมียงกัวโลกบาหายกันกุมปีบาหายยังกันตังบุตรตลกันตลกนี่มาตามชมดังพิจารณ์นั่นคือเชิญมีบุญยางนั่นจังเป็นนั่นพระองค์กับบางปราภากาประกาศนี่กุมโนโกศาสตร์องค์ในประชุมนั่นลายพระองค์มีนตะกดีมีตาทอดอกเนี่ยของออกเนี่ยในขนมปีเลยเนี่ยบานเรียนหายหนึ่งบานโจมกบูเรียนขนมศาสนาประกาศเนี่ยโกมโนโปติซาบาตีมวยคือบานพอดอลจะสำหรับจุดดอลเนี่ยดำไปดอลกำนาครมครูซาจำนวนเกลียวบอลเนี่ยบานอ้อประซาบานอุตกาชูนู้บานพอดอลสลับโซศาสนาดอลอ้อไอแต่เอาจุดไรนู้เมียนลำลายยิ่งทมในขนมสังคมระบอบมนุษย์มาให้จนในเซิงเตียกันบาคงปีบาจังเมียนในทาสัตย์ชีปัสนาดำไปเอาจนเลี้ยงบานยัวขนมปีทาประเลี้ยงบานโจมอดีนดิจีระบอบเปรียศาสนาประกาศนิคมโนบาลายพอปีนังเตอประเลี้ยงกระเตยบานคือตำนาชลองปีลูกตาตับจานังโจตึกนองกับลายมูจิตเกี่ยงหายกับเคลียงปริจิตรอมว่าเคลียงปริจิตรอมนั่นคือจีระลายประตูปริจิตรอมปีเมียตาใบดาระบอกประเนียงแบบบานช่องใต้ประเนียงขนองกาแบบบานโจมกบูเรียนขนองพลศาสนาแบบปวดประกาวมีกุมโนโปดิซัดจังเป็นนุประเนียงกับไตรบานสวายมงคลเปรียดแห่งใบนาเกียนุดังเรียนประกาศจารีจิตรานตีติดตามธนานุกรมนุอันยังบานทวายประเพณ์ตรอกสมบัติได้มาตายประเนียงบานใจมกนุรุยรอลหายประเนียงกระทายบานเปรียมีตรีจังใบประอังสมรักจองใบกองจึงมือกู้บาจังมองโอนยืนกันเลียงประตาแล้วก็วอดยืนเคยเมียนกองจึงต้องออกอีกู้ขนมจึงมุยมุยปัตตานีในคลากองจึงจะมุ่ยด้วยบ้าฮะจังยิงมือเกินท่าจีฮัดท่าฮัดไว้บานจีพระองค์มันพร้อมจองตาใบกองจึงมาคางปีมาคางปีหายตื้อถัดตบดอกปีประเนียนเรียนวิธีทางใบจับห้าวหายใจจังปีมันลบนั่งปีกาเรียนโตน้องวิธีศาสนาหนังหายเจอบ้านใจเอามาคู่ตีบาดเจ็บมรุกมาคางนั่งเมียนมากู้บาจังวินในทาเปรียกองจึงดูย้ายตื่นนอนเตกันอาคีได้ประเนียงเตยสำรับกวงนื้อหายหนังนอนประเนียงนั่งเตยกันกลายประตอประตอตีจะเลยยืนเป็นนั่งยืนคืนทาตายล่างบาตายล่างประเนียงกับไตรบานยี่งน้ำมาเตยโชว์ปีบกสลาจำอันบุรอบบาดยังยืนตากากเมาเราเมาหมอยืนยืนคืนเมียนสลาจำอันปีจำอันมวยในทางพระองค์เลยจำอันมวยในทางจึงเลยบ่แต่อ้อยมาวอมประเดี๋ยงนั้นเตยโชว์ปีบกสลายสลาจำอันทางพระองค์อาจารย์ในยีตาปมเนียนทาสลาจมอนนุคือชีสสลาจมันเปล่าแต่อองสร้างลายนำไปถวายจูนดอลปก
ឬក៏បងប្អូនឬក៏ឪពុកមីឪពុកធំឬក៏អ៊ំមានដែលនៅផ្លូវឆ្ងាយឬក៏ផ្លូវចិត្តក្តីយកអាហារពួកនោះមកដាក់នៅទីនោះអញ្ចឹងប្រជារីទាំងអស់មិនអាចអនុញ្ញាតឲ្យទៅទីនោះជាដាច់ខាតបាទពីដើមហើយជាកំហិតបាទអញ្ចឹងតម្រៀងទាំងអស់ហ្នឹងមិនទោះជាបាឡាជំនាន់ប្រុសហ្នឹងមិនមានបរិះនៅទីនោះក៏ដោយឬក៏មានក៏ដោយគឺតាមមិនអនុញ្ញាតឲ្យចូលទៅទីនោះទេបាទបាទហើយគឺបាទបាទលោកចាស់ទៀងបច្ចុប្បន្នហ្នឹងសាលាជំនាន់បរិះសាលាជំនាន់ស្ត្រីដែលលោកបានលើកឡើងបាញ់មិញប៉ុន្តែនៅក្នុងសុភវត្តសាស្ត្របច្ចុប្បន្នហ្នឹងគេនិយាយថានោះជាបណ្ណាល័យទីតាលោកចាស់ទៀងមួយសំចង់និយាយចឹងថាបារាំងសេះការវាសរសេរសភុឯកសារប្រវត្តិសាស្ត្រឲ្យខ្មែរវាបានសម្លាប់ខ្មែររួចទៅហើយដូចខ្ញុំបាននិយាយថាអវិជ្ជាហ្នឹងគឺកើតឡើងដោយសារវាគិតថាខាងណាតែមានអ្នកជឿដឹងរបស់ខ្មែរមានចំនួនច្រើនអញ្ចឹងបារាំងអាចដឹកនាំធ្វើអាណានិគមលើប្រទេសខ្មែរបានទេហើយកាលនោះវាមានកំភ្លើងយើងមានតែកំបាត់ដាវធ្នូស្នាអញ្ចឹងការធ្វើសង្គ្រាមរវាងបារាំងផ្សេងនិងខ្មែរនោះទីបំផុតបារាំងជាអ្នកឈ្នះបាទហើយអញ្ចឹងពេលដែលវាសម្លាប់អ្នកជាដងខ្មែរអស់ហើយវាក៏ទៅឈរមើលសាលាជំនាន់ហ្នឹងមើលទៅវាព្រាបទៀតទៅនឹងប្រសាទជាច្រើនហើយនឹងទីវាដ៏ធំនៅក្នុងវត្តអន្តពលបរិយហ្នឹងវាក៏សំខាន់ថាប្រហែលជាមនុស្សរាប់តែនេះហើយចាំមនុស្សនឹងត្រូវការរៀនវិជ្ជានឹងច្រើនអញ្ចឹងត្រូវមានកន្លែងតម្កល់សភៅនឹងក៏ច្រើនផងដែរប៉ុន្តែវាបានគិតថាចាំមនុស្សច្រើនហ្នឹងមានកន្លែងដាំបាយហូបទេមានកន្លែងតម្កល់ស្បៀងទេមានកន្លែងដើម្បីទៅទទួលយកស្បៀងអាហារហ្នឹងមកទទួលទានទេបាទណាវាអត់មានកន្លែងហ្នឹងអញ្ចឹងអាចខ្ញុំចង់និយាយថាប្រាំងមិនបានគិតរាជាដើម្បីឲ្យខ្មែរមានការអុកចាប់ឆ្អែតផងទេចឹងបារាំងអាណានិគមនោះខ្ញុំទោះទាយទឹកមួយស្រាច់ថាការរវាងមកជីជន់ខ្មែរវាបានធ្វើឲ្យជាតិសាសន៍របស់យើងគ្រានោះអត់អាហារអុកស្លាប់ក៏មានមួយចំនួនធំដោយសារតែវាបង្ខំឲ្យខ្មែរយើងប្រគល់ទៅអង្គពោធិ៍សម្ដែងទៅដល់បារាំងក៏បានដឹកយកពោធិ៍សម្ដែងលោបាទមកប្រទេសបារាំងណាអញ្ចឹងមកខ្ញុំនិយាយមានអ្នកខ្លះហ្នឹងកាន់ជើងបារាំងអប់រំរៀនបងប្អូនខ្ញុំមិនខឹងបងប្អូនទេអាការដែលយើងកាន់ជើងបារាំងយើងមានផ្នែកខ្លះដែរដែលបារាំងហ្នឹងវាល្អវាមិនមែនអត់ទាំងអស់ទេប៉ុន្តែប្រវត្តិសាស្ត្របងប្អូនត្រូវយល់ប្រវត្តិសាស្ត្រគឺគេនិយាយអំពីហេតុអ្វីដែលកើតឡើងសម្រាប់សង្គមជាតិរបស់យើងដែលខ្លាយទៅជាប្រទេសអាណានិគមរបស់បារាំងនោះគេមិននិយាយអំពីភាពល្អដែលបារាំងមានមកលើយើងទេនេះប្រវត្តិសាស្ត្របងប្អូនមើលប្រវត្តិសាស្ត្រទេណាដូចគ្នាដែរទីដែរមានសេអំពីភាពល្អរបស់បរទេសដែលមកជីជន់សង្កត់សង្កិនប្រទេសមួយទេដោយសពថ្ងៃអញ្ចឹងប្រវត្តិសាស្ត្រជាច្រើនរបស់ខ្មែរបានគេថាយួនធៀមបានចូលមកការសម្លាប់ធ្វើទឹកបុកម្នេញជាពិសេសសពថ្ងៃហ្នឹងក៏នៅតែសរសេរក៏នៅតែរីគួនដសាយថាប្រវត្តិសាស្ត្រហ្នឹងក៏បានជាជ្រាលជ្រៅតាំងពីយូរលួងណាស់មកហើយថាបើសិនជាយើងចង់ឲ្យគេនិយាយថាយើងធ្វើបាបទឹកបុកម្នេញដល់ជាតិសាសន៍ខ្មែរអញ្ចឹងយួនធៀមក៏ដូចជាប្រទេសអាទិធិធិហ្នឹងមានអាមេរិកកាំងបារាំងចិនហ្នឹងគួរតែកុំមកធ្វើបាបខ្មែរទៅកុំមករកស៊ីគេបវាញ់ពីលើខ្មែរទៅអាហ្នឹងប្រវត្តិសាស្ត្រមានណានិយាយទេអញ្ចឹងយើងត្រូវយល់ទាំងអស់គ្នាបងប្អូនជាពិសេសអ្នកដែលជាសមាជិកហ្នឹងត្រូវយល់ថាហ្នឹងវាជាទូនទីរបស់ប្រវត្តិសាស្ត្រគេដើរយករឿងប្រទេសដែលធ្វើអាណានិគមលើយើងហើយទៅស្រីទៅខលអទេអញ្ចឹងដូចសម័យបារាំងហ្នឹងចឹងដែរបាទវាជាថាសាលាហ្នឹងជាបណ្ណាល័យចឹងទៅប៉ុន្តែវាអត់បានកើតទេសម័យហ្នឹងប្រកបវាបានកើតថាបើខ្មែរយើងដែលរស់នៅក្រមអាណានិគមហ្នឹងគួរតែបានហូបចែកគួរតែបានរៀនគួរតែបានទទួលយកវិជ្ជាដូចជាការផលិតកំភ្លើងផលិតក្របដើម្បីកិច្ចការពារជីវិតខ្លួនឯងនោះក៏អត់ទេអញ្ចឹងបងប្អូនត្រូវស្ទះខ្លួន
บารังมันวางจัดที่ประเจ้าได้เตยหินช้ำที่บทขมารู้ผ่องตีบางชั้นคราวตีได้ประเดี๋ยวบางสถานทีน้องจีกำหัดบางอ้อยพระอ้อมพระบานยืนปราประเดี๋ยวต่อตัวที่หาบางลูกกาบรอจังปวงนึกช่างลูกดอยปูดอยตรมกับบานนอนโยอาหารฉันพรับบะเมียนหรือเงาบกจมูกสันตายจมูกสกอจมูกบอลจมูกมันเตะไอ้พองได้ดังอ่อนนั้นดำไปทุกเอาเนียงนั้นประตูตีนตำแต่ปัญญาตะทองน้องศาสนาพอไปประกาศบ้าจารีชาชาได้ยืนยืนตายหายชาประกาศกายตีนู่บ้ามีรอป้อนในครองปลาในปอดอะไรนั่นก็บ้านนอนขี้ตัวโยขางานุมาด่าในขณะฉันจึงวิ่งจากนั้นบ้านนอนเลี้ยงมาปราศนะเลี้ยงถึงอ้อประกายจาริถึงอ้อเลี้ยงอ่านมือโยหานในทีนี้กรุเปกรุเลียดำใบโยตะตูเตียนดำใบอ้อชายทายเมียนกำลังขนมจารีนโตวิชีชีวะนาเนี่ยได้เมียนเตียววิชีชีวะทางนั้นอ่ะดำไว้เอาเมียงนั้นวางจะดังคลายจะเชียร์ตะไคร่หนึ่งตีป้าเราเขียนจังเยอะจังไปไปยืนเยอะยังเปียห้าหกจอกขึ้นมาหมายโบราณตะโบนาบองโอนตาที่เมียนวิจิไอตื้อเนาะบ้านเชียร์สมัยนู้อาวิจิเปียหักวาอ้าวจังมุกมีนตาที่เพื่อมาตื้อบางทีเด็กน้องสมัยนั้นอาบิชีอับบินในหุบมุกมีนบางเลยช่างจังในใจปีบิชีว่าในสมัยโบราณนั้นช่างตายในใจกระทาช่างข้อตะบงบางน้องเตี้ยนี่น้องเตี้ยมุ้ยประอังลูกชิ้นสาวมุ้ยบางครูเตี้ยท่านอ้อเลยเนี่ยตายชีวิตอ้อกับบางชื่อเขียวมาจับตามใจเขียวเองชื่อบาเขียนปลาพาในขนมเตี้ยมุ้ยมีปลาทั้งมุ้ยปลาน้องก็เก็บปลาลอยคูนไอตีมุ้ยประชับเตี้ยเราจะคืออย่างนั้นเอาปลาน้องคู่เตี้ยตักทอมาได้เฟย์คายเราได้เปลี่ยนเตี้ยโจมเอาจีเรียงก็มาเอาตักน้องเอาโจตักน้องปลาน้องดับใบกลายนอมมีรูปตักน้องนู้ไอปลาในมุ้ยในมุ้ยนั้นเราจึงจำใจบาเมียนไตรจังว่าไตรตุไตรไตรไตรกรังบาในขนมเมียนสักแห่งการกู้หินนึงคลองได้บาช่างพระน้องดีตาขนมเตี้ยมุ้ยสามอุ้ยได้ได้ปัญญาตะทอกราบีเรียบกู้กางหายนู้ปฏิทินขมาเยี่ยงกับบาประกวดคู่มุ้ยแต่เอากรมครูตาทำไมทำเอาแต่บาเรียบกาลูกเป็นน้องหาพระน้องเกียรติราชตั้งสำรับกู้ตีนบอมโอนสมัยนู้อมีนลงได้ช่างยังศึกษาอย่างมีนลงดิบายผมมีนเชียงลงเราต้องมีนมุ้ยมุ้ยได้แต่ตามว่าราทองทองแต่ตามกลายสักสังเครียมบาไปตามกลายจะรวมโต๊ะทองทองมีนอีกรองไอ้ยังมีนมุ้ยมุ้ยแต่ตาที่จางขมายืนคือมีนตราสักบ้าไอ้เจ้าตราต้องมีนไปยาวนะบ้าบังการเอามีนปลายในครองนั้นโดยใช้บอกองค์รังได้ผลัดสุ่มจองหรือก็กับปีนปุยไอ้จังเตอร์หรือกับโจลนมบาเมียนสิกไฮมีไอ้จังเตอร์บาพิดามรองดูบนดงดาวขมายืนเอาอยู่ฐานในกองปราศจากนั่งยืนเตอร์นำตายมาหมดเต้ยืนนำปลายดันได้หรือจากนั่งเมียนใจคลาดูจีกับคลาวไอ้มันติดเตอร์สิกไฮมันติดเตอร์เมียนผลลัพธ์นั่งติดเตอร์เมียนชุกเมียนไอ้จังคลาเตอร์ดังไว้ตกรอนเพื่อเจียมันไล่สำหรับตูเตียนตีมุชนามตั้งมุชนามไอ้ชายคือกุกเซนที่ระนังกีหนึ่งมีนต่อระตีจ้องว่าบองโป้นงหายได้ช่องจังเย่ท่าเสียมุ้ยเมียนสามุ้ยนงหายชีวิตเจียปดประกอบโดยยืนสอบไงบอสนายิปเตยยืนเมียนลางกูแต่เมียนลางมาเนี่ยมุ้ยน้องอากูเมียนลางมาเสียมุ้ยอ๋อน้องว่าอันเมียนอาวิชีที่มีในท่าชีวิตเจียปดประกอบอ่อดูจ้าแล้วมากรูตานังเมียนประชายมาไงปีเราจะลามากรูตาจังไอ้เจ้ามากรูตาขมากรุบเคลียนังเตรียมเมียนประ
ปีเลยลาชายดูคณีตื้อเอาวิจีนักอับมีนที่บองผมอะไรยังมือปฏิการตามันเติมมีนลุยมีนฟลันมีนเพื่อเพื่อกระไรได้ตายได้ตาอินมีนปราบมาควานลาคำบุชายสมามนุ่มเรียงใจน่าเลยบองผมมันจืดคำเทศการตาตามือเติมลูกคำยิ่งต่อบางคือเนี่ยปฏิการตาน้องอับมีนใจชูคณีเต้กอดบานลุยมาวินาตัวเชิญแม่รอดนั่งจะเอาลูกตะมันือนังเอาอย่างไรทางการดำเนินไปเพื่อประกอบฉันอ่ะสมัยยืมเงินไปเพื่อประกอบในกองสมัยนู่นตัวสาวก็ฟื้นสาสักนังกรุบเตะไปน้องไตรนังมันการดูรอไตรในกองสานังอภินิษฐ์ลาเต้ติดจับไตรกองเรียลไตรนู่นอ๋อฉันไปขายภาษาไตรนังเรียลวิสระนังไตรประกาศโกนประกาศใจในกองเรียลไตรนังไตรแต่มาถึงนู้นในเรื่องการนั่งได้ก็ผมตื่นน้องหายยิ้มกู้ต่อตีน้องตีมวยถือเอายืมเงินไตรเขากรุบนี่ไอตีปีปลายก็ยืมเงินเขากรุบนี่อันนี้ปลายมาถึงนู้นที่ต่อยืมตามเสียกรุบนี่ได้แต่สายยืมเงินตัดเสื้อปลายกรุบกรุบนี่แต่สายยืมเงินตรัสแต่บ่าน้องแม่กี่หายทำวิจิตรปฏิบัติบัตรยมันจะสร้างชุดขมายปองชิติมิตรัยในที่สไปยูลปีปีซาบเลยขมายสัปดาห์ที่ห้าสิบเอ็ดบามันดอติจอมจ้อยพิบัติสวรรค์ที่สมทลายนกุลต่อการตามด่านสนับอย่างยกจักรนักระบบปริมาณสมทลายนกุลต่อดาวิคมันระบบยิงกิโลจักรแกงจูพเนียสัปดาห์กราวบัตรสมอกุลสมจุบิบเนียโลกจักรแกงบัตรปาตรมจุบิบเนียThank you.